대장아야 너 형한테 개기지마? 털복숭이 아이고 많이 먹어 태비야 싸우지마 왜 싸우래 누가 짱 아니랄까봐 아가 많이 먹어 많이 먹어 원래 니 뿐이는 어디갔어? 태비 태비 쟤 먹게 놔두고 어디갔냐 아가야 이쁘나 아이 태비야 밟혀 엄마 말해 밟히겠어 엄마 가드 안해도 돼 얘들아 니 뿐이는 어디갔어? 삼색아 삼색이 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 어디갔어 삼색아 삼색이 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 자 삼색이 savoir 감사합니다.